আপনি কি ঋণের পাহাড়ের নিচে চাপা পড়ে আছেন? দুশ্চিন্তায় কি আপনার রাতের ঘুম হারাম হয়ে গেছে? মানুষ আজ তাবিজে মুক্তি খোঁজে, কেউ বা মনে করে জাদু করা হয়েছে। অথচ অভাব আর ঋণ মুক্তির আসল সমাধান তো আমাদের খুব কাছেই ছিল। আজ আমরা জানব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের শিখানো সেই বিস্ময়কর আমলের কথা, যা আপনার জীবনের মোড় ঘুরিয়ে দিতে পারে। कितने लोग कर्जों में दबे हुए हैं, कोई तावीज दे दे, कोई अमल कर दे, कर्जा अदा नहीं हो रहा, किसी ने सहर कराया हुआ है। हालांकि कर्ज की अदायगी के लिए दो काम कर लेते। एक तो कर्ज की मुश्किल को लेकर मस्जिद में आ जाते, रात को सोने से पहले सूरह वाक़िया पढ़ लेते, अल्लाह रब्बुल इज्जत कर्ज का इंतजाम करा देते। अबू अबाहिर रज़ी अल्लाह तआला अन्हु जब कर्ज से तंग आ गए और ये सोच लिया कि मैं कर्ज अदा नहीं कर सकता, मस्जिद में आकर बैठे। पूछा आपने, ए अबू उमामा, इस वक्त मस्जिद में क्यों हो? अर्ज किया, इतना मुझ पर कर्जा है, मैं इसकी अदायगी से आजिज आ चुका हूँ। आपने फरमाया, ए अबू उमामा, हम तुम्हें ऐसी दुआ न सिखला दें कि तुम उसे मांग लो, तो अगर तुम्हारे ऊपर यमन के पहाड़ के बराबर भी कर्जा हो तो अल्लाह आसानी से अदा करा दें। दुआ सिखलाई मस्जिद के माहौल में। मैं इसलिए बार बार कह रहा कि उम्मत के हर मसले का ताल्लुक मस्जिद से था। यही नहीं, हमारी छोटी छोटी हाजतें, बारिश रुक गई, कहत साली आ गई, ये नहीं कि अब मजबूर होकर बैठ जावें। मैं क्या अर्ज करूं, हजरत की बात फरमाते थे, बारिश अल्लाह ने रोक ली, इनका गेहूं ना हुआ, गल्ला ना हुआ, तो अभी आकर हुकूमत को लिपटेंगे कि जब बारिश नहीं हुई और कर्जा हो गया तो तुम कर्जे हमारे अदा करो। हर समझते थे, अगर मस्जिद वाला बनकर अल्लाह से वक्त बारिश ना कराई तो तुम्हें सूदी कर्जे लेने पड़ेंगे। ये तुम्हें हराम की तरफ दौड़ा के ले जाएगा कि सूदी कर्जे लो, क्योंकि बारिश नहीं हुई। बारिश न होने की वजह तनाब तोल में कमी करना हुआ। अगर बारिश नहीं हो रही तो तुम मस्जिद क्यों ना आए, अल्लाह से आके क्यों ना तौबा की कि ए अल्लाह, हमारी तिजारत की लाइन में, मामलात में हुक्म के तोड़ने की वजह से बारिश रुकी है, ए अल्लाह तो हमें माफ़ कर दे और बारिश बरसा दे। हुजूर अकरम सल्लल्लाहु अलैहि वसल्लम ने वक्त पर बारिशों के बरसवाने और वक्त पर बारिशों को रुकवाने के लिए उम्मत को मस्जिद से जोड़ा था। কত মানুষ ঋণের নিচে চাপা পড়ে আছে। কেউ তাবিজ চায়, কেউ বলে কোনো আমল বাতলে দিন। ঋণ পরিশোধ হচ্ছে না দেখে অনেকে ভাবে কেউ হয়তো জাদু করেছে। অথচ ঋণ পরিশোধের জন্য দুটি কাজ করা দরকার। এক, বিপদের সময় মসজিদে আসা, এবং দুই, প্রতি রাতে ঘুমানোর আগে সূরা ওয়াকিয়া পাঠ করা। আল্লাহ তাআলা নিজেই ঋণের ব্যবস্থা করে দেবেন। হযরত আবু উমামা রাদিয়াল্লাহু আনহু যখন ঋণে জর্জরিত হয়ে পড়লেন এবং ভাবলেন যে তিনি আর ঋণ শোধ করতে পারবেন না, তখন তিনি মসজিদে এসে বসলেন। আল্লাহর রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তাকে জিজ্ঞেস করলেন, আবু উমামা, এই সময় তুমি মসজিদে কেন? তিনি উত্তর দিলেন, ঋণের চাপে আমি নিরুপায় হয়ে গেছি। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বললেন, আবু উমামা, আমি কি তোমাকে এমন একটি দোয়া শিখিয়ে দেব না, যা পড়লে তোমার উপর যদি ইয়েমেনের পাহাড়ের সমান ঋণের বোঝাও থাকে, আল্লাহ তা পরিশোধের ব্যবস্থা করে দেবেন? মসজিদে বসেই তাকে সেই দোয়া শিখিয়ে দেওয়া হলো। আসলে উম্মতের প্রতিটি সমস্যার সমাধান মসজিদের সাথেই জড়িত। শুধু ঋণ নয়, এমনকি বৃষ্টি বন্ধ হয়ে গেলে বা খরা দেখা দিলেও আমাদের মসজিদের দিকেই ফিরে আসা উচিত। যখন বৃষ্টি হয় না, ফসল ফলে না, তখন মানুষ সরকারের কাছে অভিযোগ করে যে বৃষ্টি নেই, আমাদের অনেক ঋণ হয়ে গেছে, এখন আপনি আমাদের ঋণ মাফ করে দিন। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম শিখিয়েছেন, বৃষ্টি না হওয়ার একটি কারণ হলো ওজনে কম দেওয়া। তাই খরা বা বিপদের সময় আমাদের মসজিদে এসে আল্লাহর কাছে তওবা করা উচিত। যদি আমরা আল্লাহর কাছে না চেয়ে সুদের ওপর ঋণ নিই, তবে তা আমাদের হারামের দিকে ঠেলে দেবে। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উম্মতকে প্রতিটি প্রয়োজনে, তা বৃষ্টি হোক বা অন্য কিছু, সব সময় মসজিদের সাথে যুক্ত হতে শিখিয়েছেন।